自家又無買起呀喏，仰般好呀？細伙用毋記得厥爸了哩啊，該。 哦，爸先叫𠊎啊，𠊎轉去看佢哦。 還講轉？𠊎喊你莫轉嘛還轉？自家生理年老，你還會曉轉啊？今下你轉去，你毋使來哦，你跈你爸歇哦。看你爸會啊？ 嘿，做麼 ？𠊎問下。 應該看到你爸有心了，佢安心照你。 啊，莫多講啊，講多時間啊。 弟弟結婚，你都毋會轉去看你阿爸，你阿爸都恁自然，係啊。 買麵啊，爸。哦，對吧？食麵啊，爸。 哦，你蠻多都有買麵吼。 上個月吧，自家來買爸爸食麵啊。 哦，哎，你恁強个麵哦。 爸，啊，食了爸，爸。 恁久無食麵哦。 食个爸。爸所長个去到那個出去尋工作啊，爸。哦，爸吼。 哦，哦，你愛小心哦，做工吼。對啊。 好吧。哦，有麼个生事哈，爸咪分手食到吼。 哦。 我打電話吼。因為𠊎个人做工間咪講一下話。 哦。 無意思啦，係个人做工啊。係有麼个生事咪， 哦。 另外講好話啦。 哦。 打分𠊎啊。爸。爸，愛出門做事哦，爸。 你好好點啊，你。爸。哦，愛會照顧下身體點。 爸，啊，愛出去做事啊，賺你多少鐳啊？ 哦。 愛買鐳出，爸咪等晒你啊，爸吼。 哦，你照顧你身體吼。 你平時爸，你拿去爸電話號碼了吼。 哦。 你咪上車，爸打電話分𠊎，爸了。 哦。 啊，爸你等晒你啊。 哦。 爸平安順利哦。 哦。 啊，你真行了，爸。 哦，真行。 爸。 哎呀，好。 你做事拜 拜。拜拜，好好。你照顧你身體了啊。你好好。請問有小莊無吼？ 哦，無小莊吼，你吼，恁近啊，𠊎到啥莊啊？ 該堂有莊無？人過了？ 我就無路，該就行過去有啊，新的啊。 哦， 15點啊，15點行過去，也跟點還是啊，新的啊。 OK，煞哈。好，感謝你啊。可請問啊，你有小莊無吼？ 等下來聽。𠊎去問啊，𠊎頭家婆來。頭家婆，有人來問細莊啊，愛領佢無好？ 你尋細莊哈？ 係吧，𠊎請問者，還有領工人無好？ 啊，你有，愛領工人。係你愛做，韶早你9點落來啦。韶早開始做了。 好，姐，感謝啦，姐，感謝啦，姐。 好，好。 頭家婆，頭家婆，頭家婆。 喂，做麼个？ 𠊎看到頭家婆無恁愛。頭家婆，這講好了，無意思，𠊎你收錢𠊎來做吼。 𠊎想愛湊你出去食東西啊。 好，等下好一下，𠊎換條衫仔。 啊，好啊，𠊎等你啊。 哦，好，好。 你會肚屎飢無？ 差毋多，頭家婆。 你食麵呢，食飯呢，食麼个？ 啊，等你頭家婆，食麼个都好。 毋會，𠊎有揀。 哦，好。 較去得𠊎來揀啊。 好吧。 做得無？ 有，來你下。 啊，好。 兩份。 好欸，大哥好嗎？ 哦，恁樣啦，吼。有，你拿分𠊎來了，𠊎心中𠊎來了。啊。你記得，毋好看到𠊎了，𠊎無麼錢啊，吼，別人無麼好，係吧？毋記得𠊎了个，吼。啊，𠊎就等佢了，𠊎每日等佢，吼。啊，你到人家分𠊎來電話，小佢有看𠊎，吼。 哦，你乜照顧身體哦，哥。啊，𠊎會打電分你來了。 OK， 啊，好吧，感謝你哦。你定定了，放定來了。 好，好，感謝你哦，十分感謝。 好，好，好，好吧呀，𠊎行下來了。 好，好，好。 好，𠊎行下來了，乖呀。 好，順行，順行。啊，順行，順行，順行。順行，順行，安心照。自家又無麼時間哦，仰般好，呀，細伙又毋記得佢爸了哩啊，看，自家又老了哩啊，了，68歲了哈，𠊎仰般好。 𠊎試著自家愛煩惱火吼，做得無？ 好毋怕落欸，已經恁鬧。 哎，來哦，你阿哥，寫電話號碼，尋佢來等你做。 哦，係哦，你等佢。 Hello？哎呀，哎呀，去啊。 𠊎若隔壁人啊，該歇到啊，去若爸位，𠊎安到來哦呀。佢係啊，你無叫你看若爸啊？ 啊，爸老妹。 Jadi𠊎看到若爸有心了，佢恁心照你，佢好好个看到佢，佢腳擺擺。你無叫你看到佢啊？哎，曉你轉啊，看到佢哦，這個。 好呀，感謝你啊，講个聽講吼，感謝你，呀。 Jadi用麼个？ 哦，佢講佢會轉你看下佢啊。 𠊎朋友來啊。 朋友，你講啊，係啥？ 佢講啊，爸心照𠊎話，係咪轉去看佢啊？ 還講轉？𠊎喊你莫轉嘛還轉。自家生理練老，你還會曉轉啊？今下你係轉去，你毋使來哦，你聽你爸歇哦。 免做笑，免做笑。 OK。 哎，免做笑，你歇會？ 你毋知啊，啥騙你？ 做毋知欸。自家敢講你去無落到買，你去會了，你免做笑，你會？ 你無點指點𠊎，就變來教你有見啊，你想辦法你哈？ 你麼意思啊？你到買會變樣人了你哈？啊？該下你恁聽𠊎講，到買你這變樣人了，會共𠊎離開啊？毋愛𠊎啊？ 啊，莫多講啊，講多時間啊。 你拜屋哈？ 係啊，𠊎拜屋啊。𠊎希望叫你轉過來看𠊎爸啊。自家結婚了，今仔毋識轉來看𠊎爸啊。 𠊎毋愛。你較好，你下世你毋使落車个哈。爸，祖爸，轉來看你爸。 𠊎等你到，你莫轉，你爸都無麼時間呀。你好好，你好好做人就好了。 爸，你个不要緊啊。實在來看阿爸啊，原諒𠊎爸，對毋住爸。 阿爸大大原諒你呀。 對毋住爸。 𠊎知知你結婚，你都毋會轉來看你阿爸，你阿爸都恁時間，係啊。爸，等等，等等你轉吼。你這樣啊，這樣吼，你毋滿就轉看你阿爸了，你阿爸老了，你阿爸愛到無麼時間吼。你乜知道你老了，60零歲大大了啊哈。好。哦，你好好做，好好做人了。你看孫長大又好了吼。這樣了，這樣。呀，咁好啦，OK。 爸，你出哦，爸。 無，無事情。 𠊎毋係𠊎老公轉來看你。 無事情。無，你做事。 原諒𠊎兜儕吧。 好，好，好。 老公對毋住呢，𠊎知你，𠊎兜爸等你哈。人家知做老人个重要。 對啊，大家一樣，好好就好玩的啊。OK，平安， 平安了吧？ 爸，對毋住了吧呢？佢後个，佢結離婚了，佢毋識轉來看你。原諒𠊎兜啊，爸。 哦，原諒你。 啊，從今日開始啊，爸，你轉同𠊎兜歇了呀。 好，好。 𠊎兜會照顧你。 好，好。 你啊，你單儕，無人要照顧你啊，好。養父無人知，同𠊎兜轉去歇了呀。 好。 感謝你，老婆。 好。 就是我爸轉爸，還有感謝你的。爸，不要轉。 啊，爸轉。